소장 적고 원고 갑 적고 피고 을 적고 주소를 적어줘야 법원에서 송달을 시켜주는데 이걸 안 적으면 법원도 어쩔 수가 없죠. 아까 말씀드린 법원은 원고 측이 제출하는 자료를 기초로 해서 어떤 조치를 취할 뿐인데 핸드폰 번호밖에 없어요. 소송을 제기할 수 있느냐가 여러분께 드리는 질문입니다. 할 수 있을까요? 해도 소용이 있을까요? 더 정확한 질문은? 그냥 공전되지 않을까요? 송달 못 시켜가지고 법원한테 했더니 법원에서는 보통 이런 게 주소 보정이라고 나와요. 주소를 적법한 주소로 바꿔라. 없으면 안 된다. 안 그러면 시간 기다려 안 되면 이제 각하 시키죠. 기각 말고 용어가 각하. 권투로 말하면 링에 올라가지도 못하고 체력 미달로 너는 싸울 자격도 없다. 그래서 법정에도 못 올라가고 각하되는. 기각은 판단을 해보니까 네 주장이 맞다 틀리다를 따지는 거고 쉬운 말로 하면요. 핸드폰 번호만 알아도 소송 제기할 수 있습니다. 어떻게 하느냐. 소장에 여기 주소 미상, 미정, 미상 이렇게 적어놓고 일단은 제출을 해야 돼요. 제출을 해야 됩니다. 나중에 더 정확하게 말씀드리겠지만 이 법원도 문제가 됩니다. 법원이. 원래는 원칙적으로 피고 주소지를 관할하는 법원. 서초구에 산다. 그러면 서울중앙지방법원에 제출하면 되는데 핸드폰 번호밖에 모르기 때문에 어느 법원, 서울중앙지방법원인지 부산지방법원인지 대구지방법원인지 알 수가 없지만 예외적으로 특별 보통 재판적 말고 특별 재판적이라 그래서 원고 주소지를 기준으로 할 수 있어요. 내 주소지에 법원에 보내는 거예요. 일단 소장을 보냅니다. 실시해야죠. 그래서 핸드폰 보통은 010 저희 주소 이렇게 있고요. 이런 번호는 없을 테니까 핸드폰 번호를 가지고 이 소장을 제출을 하면서 저희가 주소 조회를 들어가야 돼요. 저희 나라의 대한민국에 통신사가 3개 있습니다. SK, KT, LG U+. 그렇죠? 이 번호가 요 통신사 3개 중에 하나는 가입돼 있을 겁니다. 그죠? 가입돼 있을 거예요. 가입돼 있을 때, 가입할 때 저희 뭐 하죠? 가입 계약서. 기억은 잘 안 나시겠을 거예요. 여러분들도 그냥 쓰라고 하니까 막 하고 사인은 막 했겠지만 거기에 보시면 다 기본적으로 자기 가입 계약서가 있어요. 가입 계약서. 그래서 여기에 보내는 문서가 있는데 나중에 계속 저희가 절차를 얘기하면서 하겠지만 사실조회 신청이라는 걸 합니다. 사실조회 신청이라는 것을 합니다. 어디에? 요 각각에 다 하나씩 사실조회 신청. 자, 내용은 보통 어떻게 기재하냐면 자, 을 명의로 이 번호로 가입한 가입 계약서 상에 주소지, 을 명의로 기재된 주소지를 법원으로 보내주시기 바랍니다. 이런 취지로, 저도 취지라고 좀 쓰네요, 말을. SK, KT, LG로 보내요. 그러면 이 3개 중에 2개. SK, 그런 사람 가입된 거 없습니다. 그런 사람 가입된 거 없습니다. 그런 사람 명의가 있습니다. 최초 가입 계약서에 쓴 주소지는 대구 어디 이렇게 나와요. 그러면 대구를 여기에 기재해주면 되는 겁니다. 여기는 정말 교과서적인 얘기죠. 왜? 여러분들 통신사 가입할 때 언제 가입했는지 기억하시나요? 보통 몇 년 흘러요. 여기 기재된 주소대로 된 데가 없어요. 그럼 소장 다시 반송됩니다. 다시. 반송돼요. 보통 법원으로. 거의 열에 9번 반송된다고 보시면 돼요. 번거로운 거죠. 소송이 그래서 이렇게 시간과 경제적으로 좀 부담이 좀 있는 작업이긴 해요. 다시 반송이 돼요. 법원에서 다시 보정을 하고 또 나오죠. 그러면 보정 명령서를 가지고 저희가 주민센터로 가서 얘기를 을 명의의 주소지를 파악하기 위해서 법원의 주소 보정 명령서를 보여주면 주민등록 초본을 띄워줘요. 최종 주소지를 알 수 있죠. 자, 그러면 그 최종 주소를 가지고 법원에 다시 보정 명령에 대한 답변을 해서 여기에 주소지를 기재하면 됩니다. 여기가 그래도 을이 일반적인 사람일 때
여러분들 뭐 많이 들어보셨겠지만 대법폰이 있잖아요. 그 유명한. 이제 사실조회 신청을 했더니 여기도 없어. 이건 뭐예요? 그런 사람 없다는 게 을하고 을 명의로 이 번호로 가입된 데가 아무것도 없다는 거예요. 보통 이런 경우도 한 열에 한 세 건 정도는 나오는 것 같습니다. 굳이 뭐 정확하지는 않지만 느낌상. 그 다음엔 어떻게 해야 되죠? 갑이 돈을 현금으로 줬다면 그 다음 방법을 취할 수는 없겠으나 보통은 은행으로 보내요. 을 명의의 주소나 을 배우자 주소. 근데 을 명의로 주소지로 있다는 전제하에 그러면 보통 저희가 계좌번호 쓰잖아요. 뭐 이렇게 계좌번호 이렇게 써서 일로 좀 돈 좀 빌려줘 라고 을이 말했을 테니까 요 국민은행에 다시 사실조회를 하는 방법도 있죠. 또는 저는 순서대로 말씀드렸으나 통신사 또는 은행을 동시에 사실조회 신청할 수도 있죠. 나오는 거 일단 동시다발적으로 쫙 뿌린 다음에 답변이 날라오는 것에 따라서 이렇게 주소를 기재할 수 있겠죠. 자, 이 절차는 사실조회 신청이라고 하는 것인데요. 사실조회 신청은 갑이 법원에 신청서를 내면 이 신청서를 법원에서 이런 것들을 조회하는 게 아니에요. 각 기관한테 보냅니다. 사실조회를 법원을 통해서 하고 싶다라고 하는 기관을 저희가 한 장 한 장을 다 써서 이 경우에는 SK, KT, LG, 국민은행 동시에 한다고 치면 다 이 기관에 조회를 신청을 해서 보내는 거예요. 법원을 통해서. 그러면은 회신이 옵니다. 없다 또는 있다. 있으면 이 사람의 주민등록번호와 주소가 뭐다. 이 정도는 나와요. 나와서 갑이 법원으로 가서 물론 이제 지금은 전자송이니까 클릭만 하면 되지만 예전에는 법원으로 가서 그걸 복사해 와서 그거를 기재하고 다시 이 소장에 주소지를 보정한다는 취지로 답변서를 내고 이런 번거로운 절차를 거칩니다. 여기까지가 한 70%, 80% 정도의 일반인들일 때